އައްސަލާމް ޢަލައިކުމް. މިރޭގެ ވީބީ ފަސްމަންޒަރު ޕްރޮގްރާމަށް ވީޓީވީގެ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ވީބީ ފަސްމަންޒަރު ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު މަޙްމޫދު ޢަލީ. އާދެ، މިރޭގެ ފަސްމަންޒަރު ޕްރޮގްރާމް އަޅުމެން ޚާއްޞަ މިކޮށްލަނީ، އާދެ، ފާއިތުވެގެން މިދިޔަ އޮކްޓޯބަރު 5 ވަނަ ދުވަހަކީ ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރާ މުދައްރިސުންގެ ދުވަސް ކަމަށް ވުމާއެކު، އަދި އެ ދުވަހާ ގުޅޭ ގޮތުން އަދި ހަމައެހެންމެ މުދައްރިސުންގެ ޚިދްމަތްތަކާ އަދި ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމް އަޅުމެން ކުރިއެރުވުން ވިސްނާއިރުގަ، މުސްތަޤްބަލަށް އަޅުމެން ކުރަން ހުރި މުހިއްމު ކަންތަކާ ގުޅޭ ގޮތުން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލުމަށް މިރޭގެ ޕްރޮގްރާމް އަޅުމެން މި ޚާއްޞަ ކޮށްލަނީ. އެގޮތުން މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައި މިގެންނަވަނީ ޓީޗާސް އެސޯސިއޭޝަންގެ ފަރާތުން ތިން ބޭފުޅުން. އަޅުގަނޑާ އެންމެ ގާތުން ޢަބްދުﷲ ރާޒީ، އަޝްރަފް ޢަބްދުއްރަޙީމް އަދި މުޙައްމަދު އިޙްސާން. ތިން ބޭފުޅުން ވެސް މިރޭގެ ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް މި ދުވަސް ފާއިތުވެގެން ދިޔަ ނަމަވެސް އިނގޭތޯ، ކައިރީގަ އެހެން ނޫންތޯ އަޅުމެން މި ތިބީ ދުވަހާ، އެހެންތޯ އޮކްޓޯބަރު 5، މިއަދު އޮކްޓޯބަރު 7 އެހެން ނޫންތޯ. ދެން ޔުނެސްކޯގެ ފަރާތުން މިފަހަރު މި ނެރުއްވާފަ ޝިޢާރު އިނގޭތޯ، ވަރަށް ވަރުގަދަ، ވަރަށް މި މުހިއްމު ޝިޢާރެއް ގޮތުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރަމުންދާ ޝިޢާރު އެހެންތޯ، Invest in the future, invest in teachers. އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުން ތިން ބޭފުޅުންނަށް ވެސް ހަމަ އަމާޒުކޮށްލަން ބޭނުން މި ޝިޢާރާ ގުޅޭ ގޮތުން ކީކޭތޯ ވިދާޅުވާނީ؟ މި ޝިޢާރަށް ބަލާލާއިރު އަޅުގަނޑަށް ފާހަގަކުރަނީ މި ޝިޢާރުގައި ވެސް މިއޮތީ ވަރަށް ހަމަ އިނގިރޭސި ބަހުން މި އަންނަނީ ވަރަށް ސާފުކޮށް މި ހޭދަ ކުރާށޭ، މުދައްރިސުންނަށް ކުރާ ހޭދަ އިތުރު ކުރާށޭ، ނުވަތަ ތަޢުލީމަށް ކުރާ ހޭދަ އިތުރު ކުރާށޭ. ކޮންމެ ޝައްކެއް ނެތް، މުދައްރިސުން ކުރާ ހޭދައަކީ އެއީ ތަޢުލީމަށް ކުރެވޭ ހޭދަ. މީގަ މި އޮންނަނީ ފާހަގަކޮށްފަ މައިގަނޑު ހަތަރު ޕޮއިންޓެއް. ދެން ފުރަތަމަ ޕޮއިންޓަށް އަޅުގަނޑު ބަލާލާނަން. ފުރަތަމަ ޕޮއިންޓުގަ މި އޮންނަނީ މި މުދައްރިސުންނަށް މަސައްކަތް ކުރަން ރަނގަޅު މާހައުލެއް ކަނޑައަޅުވާށޭ. ހަމަ އެއާއެކު މުދައްރިސުންނަކީ ރަނގަޅު މުސާރައެއް ދެވޭ ބަޔަކަށް ހައްދަވާށޭ. އެމީހުންނާއެކު މި އޮންނަ ވަޒީފާގެ އެއްބަސްވުމަކީ ރަނގަޅު ދެފަރާތަށް މަގުފަހިވާ، މުދައްރިސުން ވެސް ހިތްހަމަޖެހިގެން މަސައްކަތް ކުރެވޭ ފަދަ މި އެއްބަސްވުމަކަށް ހަދާށޭ. ދެން އޭގެ އިތުރުން މި އޮންނަނީ ފާހަގަކޮށްފަ މުދައްރިސުންގެ ވަޒީފާގެ ކުރިއެރުން ދެވޭނެ ރަނގަޅު އުސޫލުތަކެއް، އޭގެ ތެރެއިން ވަޒީފާގެ ޕްރޮމޯޝަން ދެވޭނެ ރަނގަޅު އުސޫލުތަކެއް ގާއިމުކުރައްވާށޭ. މިއިން ކޮންމެ ކަމެއް މި އޮންނަނީ ގުޅިފަ ތަޢުލީމުގެ ކޮލިޓީ. އަޅުގަނޑުމެންގެ ދަރިންނަށް ދެވޭ ތަޢުލީމީ އެންމެ ފުރިހަމަ އެންމެ ރަނގަޅު ކޮލިޓީގަ ދެވުމަށްޓަކާ އޮންނަ ކަންތައްތަކެއް މި އޮންނަނީ އަޅުގަނޑު. އެގޮތުން ފުރަތަމަ ކަމަށް އަދި އަޅުގަނޑު ފަހު އަޅުގަނޑު ކުރުކޮށްލާނަން. އާދެ، މި ހަގީގަތަކީ އަޅުގަނޑުމެން ހަމަ ދައްކަމުން އަންނަ ވާހަކަ މިއޮތީ ޔުނެސްކޯއިން ވެސް ވިދާޅުވެފަ. އިނގޭތޯ؟ އަޅުގަނޑު މި ހުރިހާ ދުވަސް މި ދައްކަނީ ހަމަ މި ވާހަކަ. މީގަ ވިސްނަންވީ ކަމަކީ މި ޔުނެސްކޯއިން އެ ވިދާޅުވެފަ އޮންނަ ޝިޢާރުގަ ވެސް އެ ވިދާޅުވެފަވާ ފަދައިން ޓީޗަރުންނަށް ކުރެވޭ ހޭދަޔަކީ މީ ކެޕިޓަލް އިންވެސްޓްމަންޓެއް މީ. އިނގޭތޯ؟ މީ ކެޕިޓަލް ޚަރަދެއް މީ. މީ އަނެއް ރިކަރަންޓް އެކްސްޕެންޑިޗަރެއް ނޫން މީ. އިނގޭތޯ؟ ޓީޗަރުންނަށް ކުރާ ހޭދަޔަކީ އެއީ ކެޕިޓަލް އިންވެސްޓްމަންޓެއް. އެ އިންވެސްޓް މި ކުރަނީ. އިންވެސްޓިން އިން ހިއުމަން ކެޕިޓަލްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އިނގޭތޯ؟ އެހެންވީމަ ޓީޗަރުންނަށް ދެވޭ މުސާރަޔަކާ، ޓީޗަރުންނަށް ކުރެވޭ ހޭދަޔަކާ، ޓީޗަރުންނަށް ދެވޭ ތަމްރީނަކީ އެއީ ގެއްލިގެން ދާނެ އެއްޗެއް ނޫން. އެކަމުން އަޅުގަނޑުމެން މި ޓީޗަރުންނަށް މި ކުރާ ހޭދަ އަޅުގަނޑުމެން މި ގުޅުވަން ޖެހެނީ މި މުސްތަޤްބަލްގެ ލޭބަ ފޯސްއާ. އިނގޭތޯ؟ ހަގީގަތަކީ ތަޢުލީމީ ދާއިރާއަށް ކުރާ ހޭދަޔަކާ، މި ޞިއްޙީ ދާއިރާއަށް ކުރާ ހޭދަޔަކީ މި ސީދާ ގުޅިފަ މި އޮންނަނީ އެ މުޖްތަމަޢެއްގެ އެ ގައުމެއްގެ ލޭބަ ފޯސްއާ. އިނގޭތޯ؟ ރަނގަޅު މި މަސައްކަތްތެރިންތަކެއް ބިނާ ކުރެވޭނީ އަޅުގަނޑުމެންނަށް ޓީޗަރުންނަށް އިންވެސްޓް ކުރެވިގެން. އެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ޓީޗަރުންނަށް އިންވެސްޓް ކުރައްވާށޭ، ޓީޗަރުންނަށް އިންވެސްޓް ކުރައްވާއިރުގަ އެ ޓީޗަރުން ރަނގަޅު ކޮލިޓީ މީހުން މި ދާއިރާގަ ހަރުލާ ފަދަ ރަނގަޅު އިންވެސްޓްމަންޓެއް ކުރައްވާށޭ. އިނގޭތޯ؟ އެހެން ނޫނިއްޔަކާ މި ބޭކާރު ކަމަކަށް ވެގެން ދާނީ. ހަމަ މި މުސާރައެއް ދެވިދާނެ ނޫނިއްޔާ އެހެން ވެސް ކަމެއް ކުރެވިދާނެ. އެހެންނަމަވެސް މި ދާއިރާއަކީ މި ރަނގަޅު ހަރުދަނާ މީހުން މި ދާއިރާގަ ނެތް ތަނަކަށް ވެއްޖިއްޔާ މި ބޭކާރު ކަމަކަށް ވާނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ ވަރުގެ ރަނގަޅު އިންވެސްޓްމަންޓެއް ކުރައްވާށޭ. އެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރަނީ، އަޅުގަނޑުމެންގެ ދަރިންނަށް ކިޔަވައިދޭން ތިބެން ޖެހޭނީ ދިވެހި ރާއްޖޭގަ ތިބި ޢިލްމީ ގޮތުން އެންމެ ރަނގަޅު މީހުންނޭ. އޭރުންނޭ އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލް އަޅުގަނޑުމެން އެދޭ ގޮތަށް އުޖާލާވެގެން ދާނީ. އެހެންވީމަ، ދިވެހިރާއްޖޭގަ ތަޢުލީމީ ދާއިރާގަ މަސައްކަތްކުރާ ސްކޫލްތަކުގަ ކިޔަވައިދޭން ތިބި މީހުންނަކީ، ތިއްބެވި މުދައްރިސުންނަކީ، ދިވެހިރާއްޖޭގަ ހޮވާލެވޭ އެންމެ ރަނގަޅު ކޮލިޓީ މީހުންނަށް ވާން އެބަ ޖެހޭ. އެ ހިސާބަށް ދިވެހި ރާއްޖޭގެ ކަންކަން ދިޔާމަ ނޫނިއްޔާ އަޅުގަނޑުމެން މިއެދޭ ތަރައްގީ، އަޅުގަނޑުމެން މިއެދޭ އިންސާނީ ތަރައްގީ އަޅުގަނޑުމެންނަކަށް ލިބިގެނެއް ނުދާނެ. އެހެންވީމަ އިންސާނަކު ތަރައްގީވެ އޭނަގެ ބޭނުން ގައުމަށް އެންމެ އެދެވޭ ގޮތުގަ ހޯދާ ދިނުމަށްޓަކާ ކުރެވޭ ކަންކަމުގެ ތެރެއިން ޓީޗަރުންނަށް އިންވެސްޓް ކުރަން މި ޖެހެނީ. އެ ޓީޗަރުން ރަނގަޅު ކޮންޑިޝަންގަ، ރަނގަޅު މާހައުލުގަ ނުވަތަ ޓީޗަރުން ހިތްހަމަ ޖެހިގެން މަސައްކަތް ކުރާ ކަމުގަ ވާ ނަމަ، އެ ގައުމެއްގެ މުސްތަޤްބަލު އުޖާލާވެގެން ދާނެ. އެ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަނެއްކާ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް، މިސާލަކަށް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދާއިރާ ރަނގަޅުވެގެން އައީ. ވަރަށް އިންކްލޫސިވް އެޑިއުކޭޝަނެއް މި ދެވެނީ. ޓީޗަރުން ހިތްހަމަ ޖެހިގެން މަސައްކަތް މި ކުރަނީ. އެހެންކަމަށް ވާ ނަމަ، އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް ދަންނަވަން ކެރިދާނެ، ދިވެހިރާއްޖޭގެ އެހެނިހެން ސެކްޓާތަކަށް ކުރަންޖެހޭ ހަރަދު އެތައް ތަނެއް ކުޑަވެގެން ދާނެ. އެހެންވީމަ، އޭގެ ސަބަބުން ވެސް ވަރަށް ގިނަ ފައިދާތަކެއް އިޤްތިޞާދީ ގޮތުން ބެލިޔަސް، އިޖްތިމާޢީ ގޮތުން ބެލިޔަސް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް ހަގީގަތުގަ ލިބިގެން ދާނެ. އެހެންވީމަ ޔުނެސްކޯގެ ޝިޢާރުގަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަ މިހިރި ބޮޑެތި ކަންތައްތަކަށް ބަލާލާ ކަމުގަ ވާ ނަމަ، މި ދިވެހިރާއްޖޭގެ މި ތައުލީމީ ނިޒާމުގަ ހުރި މައްސަލަތަކަށް ހަގީގަތުގަ ބޮޑަށް އަލި އަޅުވާލެވިފަ މިހިރީ. އޭގެ ތެރެއިން ހަމަ މި ޓީޗަރުން ރެކްރޫޓް ކުރުމުގަ ވެސް ބައިވަރު މައްސަލަތަކެއް އެބަހުރި. އަދި ޓީޗަރުން ޑިޕްލޯއި ކުރުމުގަ ވެސް ބައިވަރު މައްސަލަތަކެއް އެބަހުރި. އެހެންވީމަ ޓީޗަރުން ރެކްރޫޓް ކުރުމާ، ޓީޗަރުންގެ ތެރެއިން ރަނގަޅަށް ޕަރފޯމް ނުކުރައްވާ ނުވަތަ ޓީޗަރުންގެ ތެރެއިން ފަރުވާ ކުޑަކުރައްވާ ބޭބޭފުޅުން ވަޒީފާއިން ވަކިކުރެއްވުމާ، މިކަހަލަ ކަންކަމުގަ ވެސް ރަނގަޅު ހަރުދަނާ ނިޒާމްތަކެއް ގެންގުޅުއްވާށޭ. ރަނގަޅު ހަރުދަނާ އުސޫލުތަކެއް ގެންގުޅުއްވާށޭ. ދެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ހަމަ ފެނިގެން އެބަދޭ ދިވެހިރާއްޖޭގެ ސްކޫލްތަކަށް ބިދޭސީ ޓީޗަރުން ރިކްރޫޓް ކުރައްވަމުން ގެންދަވާއިރު ހަމަ އެއްވެސް ފެންވަރެއް ނެތް ކުދިންނަށް ކިޔަވައިދިނުމުގަ އެއްވެސް ގޮތަކަށް އެކަށީގެން ނުވާ ބޭބޭފުޅުން ރިކްރޫޓް ކުރައްވަމުން ގެންދަވާތަން ވެސް. އެހެންވީމަ މިކަހަލަ ކަންކަން ރަނގަޅު ކުރައްވާށޭ ޔުނެސްކޯއިން ފާހަގަކުރައްވާފައި އޮތީ. އެހެންވީމަ އެއީ މައިގަނޑު ގޮތެއްގަ މުހިންމު ޕޮއިންޓް. ދެން އެ ދުވަހާ ގުޅިގެން އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އާއިޝަތު ޝިހާމް މި ދެއްވި ޚިތޯބުގައި އެހެން ނޫންތޯ އެމަނިކުފާނު މި އެކަމަނާ ދެއްކެވި ވާހަކަފުޅުތަކުގައި ވެސް މި އަލިއަޅުއްވާލައްވާފަ އެބައޮތް މި ޓީޗަރުންނަށް ތަމްރީނުގެ އިތުރު ފުރުސަތުތަކެއް ހުޅުވާލެވިގެންދާނެ ވާހަކަ. މިހާރު ހުރި ތައުލީމީ ޓީޗަރުންނަށް ހުރި ތަމްރީނުގެ ފުރުސަތުތައް ތިބޭފުޅުންނަށް ވަރަށް ގާތުން އެނގިވަޑައިގަންނަވާނެ އިނގޭތޯ. އެ މިންވަރު އެއީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ހަމަ އެންމެ ރަނގަޅު މިންވަރުތޯ؟ މީގެ ތެދުފުޅެއް މި ޔުނެސްކޯގެ މި ޝިޢާރުގެ ދަށުން ވެސް އެބަ އާދޭ ހަމަ ޓީޗަރުންނަށް އިތުރު ފުރުސަތުތަކެއް ދޭ ވާހަކަ، އިތުރު ތަމްރީނުތަކެއް ދޭ ވާހަކަ. ރާއްޖޭގަ ވެސް އެބަ ދެވޭ އިން ސާވިސް ޓްރޭނިންއަކާ އަދި ޕްރީ ސާވިސް ޓްރޭނިންތަކެއް އެބަ ދެވޭ. ދެވޭއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ޕްރީ ސާވިސް ނުވަތަ މި ވަޒީފާގެ ފުރަތަމަ ޓީޗަރަކަށް ވެގެން މީހާ މި އަންނައިރު މި ދެވޭ މި ތައުލީމު ނުވަތަ ތަމްރީނު މި ހަމަ މި އެ ފުދޭވަރަކަށް ރަނގަޅަށް އެބަ ދެވޭ އިނގޭތޯ. ހަމަ އެހެންމެ ދެން އެހެން ވެޔަކަށް އަޅުގަނޑު ބަލާނީ އިން ސާވިސް ނުވަތަ ވަޒީފާގަ ދެވޭ ތިބޭ ދެމިގެން ދާއިރު މި ދެވޭ ތަމްރީނުތައް އެ އެހާ ރަނގަޅަކަށް ނޫން ރާއްޖޭގަ ކުރިއަށް ދަނީ. ދެން އެހެންމެ މީގެ މުހިންމު ކަމަކަށް ފާހަގަކޮށްލަން މި ޖެހެނީ ވަރަށް ބައިވަރު ޓީޗަރުންތަކެއް ތަމްރީނު ވެވިގެން ނިކުމެއްޖެ. އެހެންނަމަވެސް މިހާރު އެ ޓީޗަރުންނެއް ނެތް އަޅުގަނޑުމެން މި ދާއިރާ ފެންނާކަށް. އެހެން އަދި ކިތަންމެ ބައިވަރު ތަމްރީނުތަކެއް ދިން ކަމުގައި ވިޔަސް އޭގެ އަސްލު މަންފާ ގައުމަކަށް ނުކުރޭ. މާނައަކީ ޓީޗަރެއްގެ ގޮތުގަ އެ މަންފާ ތައުލީމީ ދާއިރާއަކަށް ނުކުރޭ. އެ މި ދެންނެވި ތަފާތު އެކި ސަބަބުތަކާ ހެދި ޓީޗަރުން މި ދާއިރާ ދޫކޮށްފަ މި ދަނީ. އެހެންވީމަ ކިތަންމެ ރަނގަޅު ތަމްރީނުތަކެއް އަދި ދެވުނު ކަމުގައި ވިޔަސް އޭގެ ހަގީގީ މަންފާ ނުކުރާނެ ތައުލީމީ ދާއިރާއަކަށް. އޭގެ ގައުމަށް ބަލާފިއްޔާ ކުރާނެ. އެހެނަސް ތައުލީމީ ދާއިރާއަކަށް އެމީހުންގެ ސީދާ މަންފާއެއް ނުކުރާނެ. އެމީހުންނަކީ އެ ދެވޭ ތަމްރީނު ފުރިހަމަ ކުރުމަށްފަހު އެ ތައުލީމީ ދާއިރާގެ ޓީޗަރުން ގޮތުގަ ދެމިތިބޭ ބަޔަކަށް ނުވާ ހިނދަށް. އެހެންވީމަ ގައުމުގެ މިއަދުގެ ހާލަތަކީ މި ރަނގަޅު ތަމްރީނު ޕްރޮގްރާމްތަކެއް ޑިޒައިން ކުރެވި އެއާއެކު ތަމްރީނު ދެވުން އެބަދޭ. އެތައް ބައިވަރު ގައުމަށް މިހާރުވެސް ބޭނުންވާ ވަރަށްވުރެ އަދަދަށް ޓީޗަރުން ތަމްރީނު ކުރެވިއްޖެ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑުމެން މި ޖެހެނީ ރާއްޖޭން ބޭރުން ޓީޗަރުން ގެންނަން. ގެންނަ އިރުވެސް ރަނގަޅު ޓީޗަރުން ނުވެ ލިބޭ. އެހެން މި ދިމާވަނީ އަޅުގަނޑުމެންގެ މި ދާއިރާގެ ތެރޭގަ ރަނގަޅު ޓީޗަރުން ހިފެހެއްޓޭނެ ގޮތްތަކެއް ރޭވިފަ ނެތީމަ. އެހެންވީމަ މިއަދުގެ ހާލަތަށް ބަލާއިރު ދަންނަވަން ޖެހެނީ ޓީޗަރުންތަކެއް ތަމްރީނު އެބަ ކުރެވޭ، ރަނގަޅު ޓީޗަރުންތަކެއް ގައުމުގަ އެބަ ތިއްބޭ. އެހެންނަމަވެސް ދާއިރާއަކު ނެތޭ އެ ޓީޗަރުންނެއް. މި ތަމްރީނުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ރަނގަޅު ތަމްރީނެއް ވެސް ހަގީގަތުގަ ދީގެން ރަނގަޅު ޓީޗިން ފޯސްއެއް އޮންނާނީ ހަގީގަތުގަ ކޮލިޓީ ރަނގަޅު ކުދިން އޯ ލެވެލް، އޭ ލެވެލް ނިންމާފަ މި ދާއިރާއިން ނުކުމެގެން. އެހެންނޫންތޯ ވާނީ. އެ ފުރަތަމަ ދާން ޖެހެނީ އެ ފަށާ ހިސާބަށް. ފަށާ ހިސާބު ގޯސްވީމަކާ ކިތަންމެ ތަމްރީނެއް ދިނަކަސް މީގަ އެ އައުޓްކަމެއް ނާންނާނެ. ދެއްތޯ؟ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ މިސާލަކަށް ބަލަމާ ހިނގާ، ސިންގަޕޯ، މި ޗައިނާ، ޖަޕާން ކަހަލަ ތަންތާ ދުނިޔޭގެ މިހާރު ވާހަކައަކީ އެންމެ ރަނގަޅު ތައުލީމީ ނިޒާމެއް އޮތްތަނަކަށް މިވަނީ ޗައިނާ. އިނގޭތޯ؟ ދެން ހަމަ ސިންގަޕޯ ކަހަލަ ތަންތާ. ތަންތާގަވެސް ރަނގަޅު، އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ދަރިވަރުން އެބަ ނެރޭ މި ދާއިރާއިން. އިނގޭތޯ؟ އެ ދަރިވަރުން މި ދާއިރާއަށް ގެނެސްގެން، އެ ދަރިވަރުން މި ދާއިރާއިން އެޓްރެކްޓް ކޮށްގެން، އެ ދަރިވަރުން ބައިތިއްބައިގެން، އެ ކުދިން ތަމްރީނު ކޮށްގެން ނެރެފަ، ދެން އެ މީހުންނަށް އިން ސަރވިސް ޓްރޭނިން ދިނީމަ، ދެން އެ ރަނގަޅު ޓީޗިން ފޯސްއެއް އޮންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ބަލަން ޖެހެނީ، ކިހިނެއްތޯ އެވަރުގެ މި ރަނގަޅު ނަތީޖާ ހޯދާ ދަރިވަރުން މި ދާއިރާއަށް ގެނެވޭނީ. އެވަރުގެ ކޮލިޓީ މީހުން މިތާގަ ނެތީއޭ. ކިތަންމެ ބައިވަރު ތަމްރީނުތަކެއް ދިނަސް އަމުދުން އެ ރާޒީ ފާހަގަކުރެއްވި ގޮތަށް އިން ސަރވިސް އަޅުގަނޑުމެން ޓްރޭނިން މި ދެނީކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކަށް ވެސް ނޫން. އެ ރަނގަޅު އުސޫލެއް ނެތި ހަގީގަތުގަ އެ ޓްރޭނިން ދެވެނީ. ކޮންމެސް އެއްޗެކޭ ކިޔާފަ ދެން ވަގުތުތަކެއް ހަމަ ފުރާލަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކަށް ގަބޫލު ނުކުރެވޭ އެކަހަލަ ގޮތަކަށް ކަމެއް އެކަމަށް ދާން ޖެހެނީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ޓްރޭނިންއެއް ދިނަކަސް އެއަކުންނެއް ފައިދާއެއް ނުކުރާނެ. ރަނގަޅު ކޮލިޓީ މީހުންތަކެއް ފުރަތަމަ މުޑުވައް ރަނގަޅު ވެގެން އެއްޗެއް ރަނގަޅުވާނެ. ދެއްތޯ؟ ގޮވާން ރަނގަޅުވާނެ މުޑުވައް ރަނގަޅު ވެގެން. އެ ވާހަކަ މި ދައްކަނީ. ތަމްރީނު ދީ މިކަންކަން ރޭވި ބައްޓަމުން އަންނަ ގޮތާ މެދު އިޙްސާން. ދެން މި ދިވެހިރާއްޖޭގެ ހަމަ ޓީޗަރުން ތަމްރީނު ކުރުމުގެ މަސައްކަތްތައް ކުރެވެމުން އަންނަތާ ހަމަ ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ. އިނގޭތޯ؟ މި ފުރަތަމަ އައިޓީ، އިންސްޓިޓިއުޓް ފޯ ޓީޗާ އެޑިއުކޭޝަން އުފެދިގެން އައިސް ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ތެރެއިން ވެސް ހަމަ ގާތްގަނޑަކަށް އެތައް ހާސް ޓީޗަރުންނެއް ދިވެހިރާއްޖޭގެ ތަމްރީނުގެ ހިނގައްޖެ. ރާޒީ ވިދާޅުވި ކޮބާތޯ ޓީޗަރުން މިއަދު؟ އެ ބޭބޭފުޅުން ކޮބާތޯ އަޅުގަނޑުމެންގެ ނިޒާމުގެ ތެރޭގަ ފެންނާކަށް ނެތޭ. އެހެންވެ، ދެން އަދި މިއަދު ދިވެހިރާއްޖޭގެ ހާލަތަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އަނެއް އޯ ލެވެލް، އޭ ލެވެލް ރަނގަޅު ނަތީޖާ ހޯދާ ކުދިން ހޯދައިގެ ބައިތިއްބާފަ ތިކުދިންގެ ތެރެއިން ޓީޗަރަކަށް ވާން ބޭނުންވަނީ ކިތައް ކުދިންތޯ؟ އަތް އުފުލާލަބަލަ. ކިތައް އަތްތޯ މައްޗަށް އަރަނީ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އަޅުގަނޑު ހަމަ ޔަގީނޭ އިނގޭތޯ. ވަރަށް، ވަރަށް މަދު އަދަދެއް. އެންމެ ކުއްޖަކުވެސް، ދެ ކުއްޖަކުވެސް ގެ އަތް ފަހަރެއްގަ އަރާފާނެ. އެހެންވީމަ ޓީޗިން ދާއިރާއަށް ހަގީގަތުގަ ޝައުގުވެރިކަމެއް ކުދިންގެ އުފެދިފައެއް ނެތޭ. އެހެންވީމަ ރަނގަޅު ނަތީޖާ ހޯދާ ކުދިން މި ދާއިރާއަށް ކުރިމަތިލައިގެން، ރަނގަޅު ނަތީޖާ ހޯދާ ކުދިން މި ދާއިރާގެ ތަމްރީނުގެ ފުރުސަތުތަކުގެ ތެރެއިން ތަމްރީނު ވެގެން ނިކުންނަ ދުވަހެއް އައިމަ ނޫނިއްޔާ މި ދާއިރާގަ އެފެކްޓިވް ޓީޗިން ފޯސްއެއް އުފެދިގެން ނާންނާނެ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް އެކަންކަން އެހެން ވެގެން ދާނެ އެކަހަލަ ގޮތަކަށް ތައުލީމީ ސިޔާސަތުތައް ބައްޓަން ކުރެވެން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެން ހަމަ ރަނގަޅަށް މި ރާއްޖޭގަ ތައުލީމީ ގޮތުން ޓީޗަރުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތައް ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން ހަމަ ހިންގަވަމުން އެބަ ގެންދަވާ. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭގެ އެ ހަގީގީ ފައިދާ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމަކަށް ލިބެމުން ނުދޭ. މި ރާއްޖޭގެ ތައުލީމީ ނިޒާމާ ދުރަށް އިނގޭތޯ ވަރަށް ގިނަ މުދައްރިސުންތަކެއް ދަތުރުކުރި ވާހަކަ ތި ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި، އިޝާރާތް ކުރެއްވި. މި ނިޒާމާ މެދުގަ ފޫހިވުން ވެސް މި ދިމާވާނެ ސަބަބުތަކެއް ހުރެގެން. މިހެން ކޮންމެވެސް ކަންތައްތަކެއް އެބޭފުޅުންނަށް ކުރިމަތިވެގެން. ދެން އަޅުމެންނަށް ވެސް ހަމަ ކުރިން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަ އޮތް ކަމެއް ހަމަ އަޅުމެން ތެރޭގަ ވެސް ވަރަށް ގިނަ ކުދިން ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުރި ދާއިރާއެއް. އެހެންނޫންތޯ؟ ތައުލީމީ ދާއިރާގެ ޚިދުމަތް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް މިހާރު އިޙްސާން ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ގިނަ ކުދިން މިހާރު ނިޒާމާ ދުރަށް ދަނީ. އެހެންނޫންތޯ؟ އެހެން ދާއިރާތައް އިޚްތިޔާރު މި ކުރަނީ. ކޮބާތޯ ކޮންކޮން ސަބަބުތަކެއް މެދުވެރިވެގެން ކަމަށްތޯ ގަބޫލުފުޅު ކުރެއްވެނީ ނިޒާމާ މެދުގަ އެހާ ބޮޑަށް ފޫހިވެގެން މި ދިޔައީ؟ ކޮންމެ ސަބަބުތަކެއް ހުންނާނެ އެހެންނޫންތޯ؟ ބޭފުޅުން ތި މުދައްރިސުންނާ އެންމެ ކައިރީގަ ވެސް އުޅުއްވާނީ މުދައްރިސުން ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ އިނގޭތޯ؟ މީގެ މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލާ މި ކިހިނެއް ވެގެންތޯ މީހަކު ވަޒީފާއެއްގެ މި ވަޒީފާއެއް މި އަދާކުރަނީ އެންމެ ފުރަތަމަ ކަމަކަށް އެ ދާއިރާއެއްގަ މީހެއްގެ ހުންނަ ހާއްސަ ލޯބި. ދެން އެއާއެކު އެބަ ޖެހޭ އެމީހާގެ އަމިއްލަ ޒަރޫރީ ކަންތައްތަކެއް ވެސް އެ ވަޒީފާގެ ތެރެއިން ފުރިހަމަ ވެގެން ދާން. އެހެންވީމަ އެކަންތައްތައް ފުރިހަމަ ނުކުރެވޭ ކަމަށް ވަންޏާ އެ ދާއިރާއަކަށް މީހަކު މަޑެއް ނުކުރެވޭނެ އަދި އެ ދާއިރާއިން އާކަމަކަށް. އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެން މިހާރުވެސް ބަލައިފިއްޔާ ވަރަށް ހަމަ ޖޯޝާ ފޯރީގަ ވަރަށް މިކަން ކުރާ ހިތުން، ހަމަ ކިޔަވަދޭ ހިތުން ޓީޗަރަކަށް ވާ ހިތުން ވެސް ބައެއް ކުދިން މި ދާއިރާއިން ހުންނަ، މި މަސައްކަތަށް ހުންނަ ލޯތްބެއްގެ ބޮޑުކަމުން ދާއިރާއަށް ގުޅިވަޑައިގަންނާނެ ކޯސްތައް ފުރިހަމަ ކުރުން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ފެންނަ އަދި މި ދާއިރާއިން ދުރަށް ދިޔުމަށްފަހު ވެސް ހަމަ މި މަސައްކަތް ކިޔަވާ އުނގަންނައިދިނުމުގެ މަސައްކަތުގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އުޅުއްވާތަން ފެންނާނެ ޕާޓް ޓައިމްކޮށް. އެހެން އެ ވަނީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ތެރެއިން އެބަ އިނގޭ ކޮންމެސް ކަންތައްތަކެއް ތި ވިދާޅުވާހެން މި ބޭފުޅުން ސީދާ ބޭނުންވާ ފުރިހަމަ ނުވާކަން. އޭގެ ތެރެއިން އެންމެ މައިގަނޑު އެއްކަން އެއީ އަޅުގަނޑުމެން ޓީޗަރުން ވެސް ހަމަ ބޭނުންވާނެ ދެއްތޯ އަޅުގަނޑުމެންގެ ވެސް ދަރިންނަށް ވެސް ރަނގަޅު ތައުލީމު ދޭން. އަޅުގަނޑު ވެސް ހިތްހަމަޖެހިގެން އުފަލާއެކު އުޅެން. އެހެންވީމަ އެކަންތައްތައް މި އޮންނަނީ ބިނާވެފަ އެންމެ ބޮޑު އެކަމަށް އެންމެ މައިގަނޑު އެއް ހިއްސާއަކީ އެމީހަށް ލިބޭ އާމްދަނީ. އެހެންވީމަ ޔުނެސްކޯއިން ވެސް މިއޮތީ ފާހަގަކޮށްފަ ޓީޗަރުންގެ މުސާރަ އެބަ ޖެހޭ ރަނގަޅުވާން. ޓީޗަރުންނަށް އެބަ ޖެހޭ. ދެން އަނެއް ކަމަކީ މި އެ މަސައްކަތް ކުރާ މާހައުލު. އެ މަސައްކަތް ކުރުމަށް އެކަށީގެންވާ ހިދުމަތް މި ރިސޯސްތައް އެބަ ހުރިތޯ ޕްރޮވައިޑް ކޮށްދީފައި. އެކަށީގެންވާ ހިތްހަމަޖެހިގެންވާ ފެންވަރެއްގެ މަސައްކަތް ކުރެވޭ ގޮތަށްތޯ މާހައުލު ބައްޓަންވެފަ އޮތީ. އެހެންވީމަ މިކަންކަމަކީ ވެސް މި އެމީހަކު މަސައްކަތަށް އެކަށީގެން މި ލޯތްބާއެކު އެ މަސައްކަތުގަ ދެމިހުރުމަށް ބޭނުންވާ. އަޅުގަނޑުމެން ބަލާއިރު އަޅުގަނޑުމެން ފެންނާނެ އަޅުގަނޑުމެން ސްކޫލްތަކުގަ މަސައްކަތް ކުރާ އިރު، މުޅިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ގިނަ ފަހަރަށް މި ދާއިރާގަ މަސައްކަތް ކުރާ މި ދެންނެވި ލޯތްބާއެކު މިކަން ކުރާ ހިތުން އުޅުއްވާ ބޭފުޅުން ޖީބުން ހަރަދުކޮށްގެން އެމީހުން ބޭނުންވާ ޓީޗިން މެޓީރިއަލްސް ހަދާން، އަދި ބޭނުންވާ އެހެނިހެން ކަންތައް އަމިއްލަ ލެޕްޓޮޕް ގެންގުޅެން، އަމިއްލަ އެހެނިހެން ވަސީލަތްތައް ގެންގުޅެން، ގެންގުޅެގެން މިކަން ކުރާ ހިތުން އެންމެ ބޭނުންވާ މީހާ މިކަން ކުރަން. ވަރަށް ލޯތްބާއެކު ފަށާނެ އަމިއްލަ ލެޕްޓޮޕް ގަނެގެން އަމިއްލަ ވަގުތުގަ މިކަން ކުރަން. އެހެންނަމަވެސް ކިހިނެއްތޯ މިވަނީ ދެމިހެއްޓެނިވި ގޮތަކަށް އެކަން ކުރެވޭނެ ގޮތެއް ނެތޭ. އެއްކަލަ އަމިއްލަ ކަންތައްތަކެއް އެބަ ޖެހޭ. ޒަރޫރީ ބޭނުންތަކެއް އެބަ ފުރިހަމަ ކުރަން ޖެހޭ. އަބަދަކު ޖީބުން ހަރަދުކޮށްގެން ވެސް ބޭނުންވާ ފެންވަރަކަށް މަސައްކަތެއް ނުވެ ދެމެހެއްޓޭނެ. އެހެންވީމަ މިދެންނެވި ކަންތައްތަކާ ހެދި ބޭނުންވާ ފެންވަރަކަށް މަސައްކަތް ކުރެވެނީކީ ނޫން. މި ލިބޭ އެއްޗަކުން ދެކޮޅު ޖެހެނީކީ ނޫން. މިކަހަލަ ކަންތައްތައް މިހެން ހުރީމަ، މި ދާއިރާ ދެކެ، ދާއިރާއިން އައުމަށް ފަހު ވެސް މަޑުމަޑުން ފޫހިވެގެން ގޮސް ދެން މި ދާއިރާ ދޫކޮށްފަ ދަނީ. އޭގެ ހެއްކެއް ވަރަށް ގިނަ ބަޔަކު ޓްރޭނިން ހައްދާ ދާއިރާގެ ދުވަސްކޮޅު، މަޑު ދުވަސްކޮޅެއް ވަންދެން މަސައްކަތް ކޮށްފި އެއަށްފަހު ދާއިރާ ދޫކޮށްފަ މި ދަނީ. މި އަޅުގަނޑު ހަނދާނަށް އަންނަނީ އަޅުގަނޑުމެން ކުދިންނަށް އޯ ލެވެލް، އޭ ލެވެލް ކުދިންނަށް ކިޔާދޭ، ކިޔަވާދޭ ކޮންސެޕްޓެއް އިނގޭތޯ، އިކޮނޮމިކް ކޮންސެޕްޓެއް، ޓްރާންސްފަރ އާނިންއާ އިކޮނޮމިކް ރެންޓުގެ ވާހަކަ އިނގޭތޯ. ކުދިންނަށް އެނގޭނެ މިކަން. ރިސޯސްއެއް، ވަސީލަތެއް، އިޤްތިޞާދީ ވަސީލަތެއް، އެ ވަކި މި ޖޮބެއްގަ ބަހައްޓަން ހަރުލައްވަން ބޭނުން ކަމަށް ވަންޏާ އެބަ ޖެހޭ އެ އިތުރު މި ވާހަކައަކީ އެ އަޅާ ކިޔޭ އެހެން ދާއިރާއަކަށްވުރެ ރަނގަޅު އިނާޔަތެއް ލިބޭ. އިނގޭތޯ؟ އެ ރިޓާން އެހެން ދާއިރާއަކަށް އަޅާ ކިޔާއިރުގަ އެއަށްވުރެ ރަނގަޅު ނުވާކަމަށް ވަންޏާ އެ ނުހުންނާނެ. އެހެންނޫންތޯ ވާނީ؟ މިސާލަކަށް ތިބޭފުޅާ މިތާގަ މަސައްކަތް ކުރައްވާއިރުގަ ތިބޭފުޅާއަށް އެހެން ދިމާލަކުން މިއަށްވުރެ ރަނގަޅު އާމްދަނީއެއް ލިބޭކަމަށް ވަންޏަކާ ހަގީގަތުގަސް ތިބޭފުޅާ މިތާކު ނުއިންނަވާނެ، ތިގޮތަކަށް ވަޑައިގަންނަވާނެ. އެއީ މި ވާ ގޮތަކީ. އިނގޭތޯ؟ އެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ރަނގަޅު ޕްރިންސިޕަލުން، ވަރުގަދަ ޓީޗަރުން ވަޑައިގެންނެވީ ޕޮލިސްއަށް. އިނގޭތޯ؟ ފުލުހުންގެ ދާއިރާއަށް. ހަމަ ވަރުގަދަ ބޭފުޅުން ވަޑައިގެންނެވީ މި ރިސޯޓުތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި މައްސަލަޔަކީ ހަގީގަތުގަ ލިބޭ އާމްދަނީއަކުން ދެކޮޅު ޖައްސައިގެން ދިރިނޫޅެވޭ ކަމަށް ވަންޏަކާ މަސައްކަތެއް ކޮށްގެނެއް ނޫޅެވޭނެ. ދެއްތޯ؟ އެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ، ރަނގަޅު އާމްދަނީއެއް ދެވިގެން، ރަނގަޅު އުޖޫރައެއް ދެވިގެން، މިތާގަ ރަނގަޅު ކޮލިޓީ މީހުން އެބަ ޖެހޭ ބައިތިއްބަން. ދެން ހަގީގަތަކީ ހަމަ، އަސްލު ހަގީގަތުގަ ވެސް މި ދާއިރާއަކީ ހަމަ ޖީބުން ޚަރަދުކޮށްގެން އަޅުގަނޑުމެން މި ދާއިރާގަ މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ ހަމަ ޖީބުން ލެސަން ޕްލޭން ހަދާނީ އަމިއްލައަށް. އިނގޭތޯ؟ ހަމަ ޕްރިންޓް ކުރާނީ އަމިއްލައަށް. ހަމަ ގިނަ ފަހަރަށް ހަމަ ޓީޗިން މެޓީރިއަލްސް ތައްޔާރު ކުރާނެ އަމިއްލައަށް ޚަރަދުކޮށްގެން. އިނގޭތޯ؟ ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ހަމަ ކުދިންނަށް ވެސް ކުރާ ޚަރަދެއް ހަމަ މަދެއް ނުވާނެ، ކުޑައެއް ނުވާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ދައްކަނީ ކޮންމެ ޚަރަދު ކުރަން ޖެހޭތީ އެ ވާހަކައެއް ނޫން. މި ދައްކާ ވާހަކަޔަކީ، މި ދަންނަވާ ވާހަކަޔަކީ، މި ދާއިރާގަ މި އުޅެނީ މިގޮތަށް، ލޯބިން ނޫނިއްޔަކާ މިގޮތަކަށް ނޫޅޭނެ. ދެއްތޯ؟ ލޯތްބެއް ނެތްނަމަކަ މިގޮތަކަށް ނޫޅޭނެ. ހަމަ ގިނަ ޓީޗަރުންނަކީ މިގޮތަށް އުޅުއްވާ ބޭފުޅުން. އެހެންމަ މި ދާއިރާއަށް ލޯބި އެބަހުއްޓޭ، ހިތް އެބަ އޮތޭ ޖެހިފަ. އެހެން ނަމަވެސް، ދިރިއުޅެވޭނީ މަސައްކަތެއް ކޮށްގެން އާމްދަނީއެއް ލިބިގެން. އެކަން ނުވާކަމަށް ވަންޏަކާ ނޫޅެވޭނެ. އެއީ ވާގޮތަކީ. މި ދާއިރާގެ ހަގީގަތުގަ ހަމަ ޓީޗަރުން ހަރުނުލާ އެންމެ މައިގަނޑު ސަބަބަކީ ހަމަ އިޤްތިޞާދީ ގޮތުން އެ ޓީޗަރުންނަށް ލިބޭ އެއްޗެއް މަދުވީމަ، ދިރި ނޫޅެވޭތީ، ހިތްހަމަޖެހިގެން ނޫޅެވޭތީ. ދެން ފާއިތުވެދިޔަ އަހަރުތަކަށް ބަލާލާއިރު ހަގީގަތުގަ މި ޓީޗަރުން މި ދާއިރާ މަތިން ފޫހިވުމަށް މެދުވެރިވި އެހެން ސަބަބެއް ވެސް އެބައޮތް. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ސަބަބަކީ ޕޮލިސީ ލެވެލްގަ ޓީޗަރުންނާ ގުޅުންހުރި ކަންތައްތަކުގަ ނުވަތަ ތައުލީމީ ދާއިރާއާ ގުޅުންހުރި ކަންތައްތަކުގަ ޕޮލިސީތައް އެކުލަވާލެވޭއިރު، ނުވަތަ ތައުލީމީ ދާއިރާއާ ގުޅުންހުރި ކަންތައްތަކުގަ ނިންމުންތައް ނިންމޭއިރު، ޓީޗަރުންގެ ބަހެއް ނެތި، ޓީޗަރުންގެ ޚިޔާލެއް ހޯދުމެއް ނެތި ކަންކަން ނިންމިފަ ހުރިކަން ފާހަގަކުރެވޭ. މިސާލަކަށް ޓީޗާސް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް 2008ކުން ފެށިގެން އުފެދިގެން މިހާދާ ހަމަޔަށް އައިއިރުވެސް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ ގުޅިގެން މަސައްކަތް ކުރެވެން ފެށިތަނެއް އަދި ފެނިފައެއް ނެތް. ދާދި ފަހަކަށް ދެން ވަރަށް ފަހުން އަޅުގަނޑުމެންގެ އިހުތިޖާޖާ ގުޅިގެން މިހާރު ދެން ޓީޗާސް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ ވަރަށް ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރަމުން ގެންދަވަނީ. ފާއިތުވެދިޔަ ތަނުގަ ޓީޗަރުންގެ ބަހެއް ނެތި، ޓީޗަރުންގެ މާބޮޑު ބައިވެރިވުމެއް ނެތި، ތައުލީމީ ދާއިރާ ގުޅުންހުރި އެތައް ކަމެއް ހަގީގަތުގަ ނިމިގެން ހިނގައްޖެ. ދެން އަދި ހަމަ އެއާއެކީގަ މި ދިވެހިރާއްޖޭގެ ކަރިކިއުލަމް ވަރަށް ދުވަސްވެ ކަރިކިއުލަމެއް ދިވެހިރާއްޖޭގެ އޮތީ. ވަރަށް ދުވަސްވެފަ އޮތް މުގައްރަރެއް ކަރިކިއުލަމެއް ދިވެހިރާއްޖޭގެ މިއޮތީ. އެހެންވެ އެ މުގައްރަރުގެ ސަބަބުން ވެސް ހަގީގަތުގަ އެގޮތަށް ދުވަސްވީ، އަޕްޑޭޓް ވެފަ ނެތުމުގެ ސަބަބުން ވެސް އެ ޝައުގުވެރިކަން ޓީޗަރުންގެ ހަގީގަތުގަ ނެތެމުން ދާނެ. އެހެންވެ ވަރަށް ގިނަ މިކަހަލަ ވަރަށް ގިނަ ސަބަބުތަކެއް ހަގީގަތުގަ މެދުވެރިވެ ހުރި. އެހެން ނަމަވެސް މައިގަނޑު އެންމެ މުހިއްމު ސަބަބަކީ ހަމަ ޓީޗަރުންނަށް އެކަށީގެންވާ އާމްދަނީއެއް ހަގީގަތުގަ އަޝްރަފް ވިދާޅުވިހެން، އެހެނިހެން ދާއިރާއާ ކޮމްޕެއާކޮށް ކުރާއިރު ނުވަތަ އަޅާ ކިޔާއިރު އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ އާމްދަނީއެއް ހަގީގަތުގަ ނުލިބޭ މައްސަލަ އެންމެ ބޮޑު މައްސަލައަކީ. މި މައިގަނޑު ގޮތެއްގަ ތިން ބޭފުޅުން ވެސް އިޝާރާތް ކުރެއްވި އެންމެ މުހިއްމު އެއް ނުކުތާއަކީ މި އާމްދަނީގެ ވާހަކަ. އެހެން ނޫންތޯ؟ އެންމެ މުހިއްމު އެއް ނުކުތާއެއް ގޮތުގަ. ދެން އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް އިނގޭތޯ، ޓީޗަރުންނަށް މިއަދު އެބައޮތްތޯ ކިހާވަރެއްގެ ރައްކާތެރި މާހައުލެއް މަސައްކަތުގެ މާހައުލު؟ އަޅުމެންގެ ވެށި ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. އެހެން ނޫންތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ؟ މީގެ މި މުސާރައިގެ ވާހަކަ މި ދެކެވޭއިރު ހަމަ މުސާރައިގެ އަޅުގަނޑުމެން ދައްކާ މަސައްކަތް ކުރުމަށްޓަކާ ރަނގަޅު މާހައުލެއް އޮންނަން ވާނެ. އެހެން އެ ވާހަކަ ދެކެވެން މި ޖެހެނީ ވެސް ސަބަބުތަކެއް ނެތިއެއް ނޫން. އަޅުގަނޑު ފެންނާނެ މިހާރު އެކަށްދުވަސް ހަމަ ބެލެނިވެރިންތަކެއް ހަމަ ސްކޫލުގެ ތެރޭ ވަދެގެން ހަމަ ދިޔަ ޓީޗަރަކާ ދިމާލަށް ދިޔަތަން. މީގެ އިއްޔެކު މިއަދަކު އަލަކަށް ހިނގާ ކަމެއް ނޫން. މީ ހަމަ މިތި ފާއިތުވެ ދެ ހަފްތާ ތެރޭގަ ހަމަ ރާއްޖޭގެ ސްކޫލް މާހައުލަށް ބަލާއިރު މި ބުލީ ކުރާ ވާހަކަ އެބަ ދެކެވޭ. ހަމަ ޓީޗަރުންނަށް ވެސް ބުލީ ކުރެވޭ ދެ ވަކި މަދެއް ނޫން ޓީޗަރުން ބެލެނިވެރިންގެ ފަރާތުންނާ އަދި މަދުން ނަމަވެސް ހަމަ ދަރިވަރުން ފަރާތުން. މި ކަންކަމަކީ ހަމަ ވެށީގަ ހިމެނޭ ކަންތައްތައް ހަމަ ގޭންގުތަކާ ގުޅިގެން. ބައެއް ފަހަރު އެބަހުރި ހަމަ މި ބައެއް މަދުން ނަމަވެސް ހަމަ ބައެއް ބެލެނިވެރިން ބުނެފަ ދަރިވަރު ކާރީގަ ތި ޓީޗަރު ތިމަންނައަށް ދައްކާލައްޗޭ. މި ކީކޭތޯ މި ދެންނެވެނީ؟ މިކަހަލަ މި ވަރަށް ނުރައްކާތެރި މާހައުލެއްގަ ޓީޗަރުންގެ މި ވެހިކަލްތަކަށް ގެއްލުން އެބަދެވޭ. ޓީޗަރުންނަށް ހަމަ އަނިޔާ ދެވިފަ އެބަހުރި. ޓީޗަރެއްގެ ބޯ ފަޅާލައިގެން އިހަކަށް ދުވަހު އެ މައްސަލަ ވެސް ހަމަ ނޫހުގަ ވެސް ހަބަރު އޮތް. އެހެންވީމަ މި ޓީޗަރުން މިއަދު މަސައްކަތް ކުރަމުންދާ މާހައުލުގެ ހާލަތަކީ ސްކޫލް ތެރެއަކު ނެތް ރައްކާތެރިކަމެއް، ހަމަ ބޭނުން ގަޑިއަކު ބޭނުން މީހަކަށް އައިސް ވަދޭ ގޮތަކަށް ގިނަ ސްކޫލްތައް ހުރި. މަދުން ނަމަވެސް އެބަހުރި ސްކޫލް މާހައުލުގަ ދެން ކޮންމެސް ވަރަކަށް މި މި ބަންދު ކުރެވިފަ ހުންނަ ސްކޫލްތައް. އެހެންވީމަ ސްކޫލް މާހައުލަށް ބަލާލުން މިއަދު ޓީޗަރުން މަސައްކަތް ކުރަމުންދަނީ އެއްވެސް ވަރަކަށް ރައްކާތެރިކަމެއް ނެތި، ހަމަ ވަރަށް ބޮޑަށް ހުޅުވިފައި މާހައުލެއްގަ ކަމަށް ކޮންމެ ފަދަ ގަޑިއެއްގަ ކޮންމެ ފަދަ ކަމެއް ވެސް ހަމަ ދިމާވެދާ ފަދަ ހާލަތަކަށް މިއަދު މާހައުލު އޮތީ. މި އެ ހާލަތަށް އަންނަން މި ޖެހުނީ ކޮންކޮން ސަބަބުތަކާ ހުރެ ކަމަށްތޯ އަޝްރަފް ގަބޫލު ކުރަނީ؟ މި ހާލަތަށް އަންނަން މި ޖެހުނީ ހަގީގަތުގަ މިކަމަށް ދޭން ޖެހޭ ސަމާލުކަން ނުދެވުން ދެއްތޯ؟ ސަމާލުކަން މި ދަންނަވަނީ ވިސްނުމުގެ ގޮތުން ދޭން ޖެހޭ ސަމާލުކަމާ، މި ކުރެވޭ ހޭދައިގެ ތެރެއިން ދޭން ޖެހޭ ސަމާލުކަމާ، މި އެއްވެސް ސަމާލުކަމެއް ނުދެވުނީމަ މި ހިސާބަށް އަންނަން މި ޖެހުނީ. އަޅުގަނޑުމެންނަށް ފެނުނީ ރިޕޯޓްތަކުން މި ހާމަވަނީ ހަގީގަތުގަ 2008 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމައަށް އައިއިރުގަ ތައުލީމީ ދާއިރާއަށް ކުރެވޭ ހޭދަ، އެ ފިގަ، އެ އަދަދު ބޮޑުވެއްޖެ. އެ ބޭފުޅުން ދައްކަވަނީ އަދަދު. ބައްލަވާނެ މިއޮތީ މި އަދަދު ބޮޑުވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ހަގީގަތަކީ، އޮތް ހަގީގަތަކީ މި ދާއިރާއަށް ކުރެވޭ ހޭދަ މުޅި ބަޖެޓުގެ ޓޯޓަލުން ބަލާއިރު ޕްރޮޕޯޝަނޭޓްލީ ހަމަ ވަރަށް ބޮޑުތަން ގާތްގަނޑަކަށް 12% ދަށްވެއްޖެ. އިނގޭތޯ؟ މި ދާއިރާއަށް މި ކުރެވޭ ހޭދަ އެ ޕްރޮޕޯޝަނޭޓްލީ ދަށްވާ ކަމަށް ވަންޏާ އެ ޚަރަދު ކުރަން ޖެހޭނެ ކޮންމެސް އެހެން ދިމާލަކަށް. އިނގޭތޯ؟ އެ ގިނަ ފަހަރަށް އެ ޚަރަދު ކުރަން ޖެހެނީ ޖަލަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެތަން. ހަގީގަތް މީ. އިނގޭތޯ؟ އެހެން ވީމާ ސްކޫލް ތެރޭގަ ރައްކާތެރިކަމެއް ނޯންނާނެ. ގިނަ ފަހަރަށް ހަމަ ޓީޗަރުން ތިބޭނެ ހަމަ ބިރުން. ބައެއް ފަހަރު ބައެއް ކުދިންނާ ދިމާލަށް މި އެ ކުއްޖާ ގޯސްކަމެއް ކުރީމާ އެކަން ރަނގަޅުކުރަން ފިޔަވަޅެއް އަޅަން ވެސް ބިރުން އެބަ ތިބެން ޖެހޭ. އިނގޭތޯ؟ މި ހަމައެކަނި ޓީޗަރުންނެއް ނޫން، އަޅުގަނޑުމެންގެ އެޑިއުކޭޝަނަލް މެނޭޖަރުން ވެސް ތިބެނީ ބިރުން. އަޅުގަނޑުމެންނަށްވުރެ ބިރުގަނޭ އެ ބޭފުޅުން. އިނގޭތޯ؟ މި ދަންނަވަނީ ޕްރިންސިޕަލުންގެ ވާހަކަ. އެ ބޭފުޅުން މާ ބިރުގަންނާނެ އަޅުގަނޑުމެންނަށްވުރެ ބޮޑަށް. އިނގޭތޯ؟ ދެން ރައްކާތެރިކަމުގެ ވާހަކަ ދައްކާއިރުގަ ހަމައެކަނި އެ ގޮތަކުންނެއް ނޫން ރައްކާތެރިކަން ނެތިއްޔޭ. ރައްކާތެރިކަމެއް ނެތް ކުރާ މަސައްކަތް ކުރާ މާހައުލުގަ މި ވެރިންނަށް ތިބޭ ބޭފުޅުން ވެސް ހަމަ ވާހަކައަކީ ބިރު ދައްކާފަ ތިބޭނީ. އިނގޭތޯ؟ އެ ބޭފުޅުން ކުރައްވާ ކަމެއްގެ މި ވާހަކަ ދެންނެވީމާ އެ ބޭފުޅުން ރުޅި ދުރުވާނެ ނޫނީ އެ ކޯފާ އިސް ކުރައްވާނެ. އެ ހިސާބުން އެ ފިޔަވަޅު އަޅަން. އިނގޭތޯ؟ އެ ގޮތަކުން ވެސް ނެތް ރައްކާތެރިކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ހަމަ މި ހަމަ ސަޕްރެސްޑް މާހައުލެއްގަ އަޅުގަނޑުމެން މި ތިބެގެން މަސައްކަތް ކުރަނީ. މަސައްކަތުގެ މާހައުލާ މެދު އިޙްސާން ކީކޭތޯ ވިދާޅުވަނީ؟ މި މަސައްކަތުގެ މާހައުލަށް ހަގީގަތުގަ ބޮޑަށް ވިސްނާ ކަމަށް ވަންޏާ ދެން އަޝްރަފް ފާހަގަކުރެއްވި ޕޮއިންޓަށް ބަލާ ކަމަށް ވަންޏާ އިތުރުން ފާހަގަކޮށްލާ ބައި ގިނަ ސްކޫލްތައް، މާލޭގެ ހަމަ ގިނަ ބޮޑެތި ސްކޫލްތަކުގަ ލެބޯޓްރީތައް، ލެބޯޓްރީތަކުގަ ކެމިކަލް ރައްކާ ކުރެވިފަ ހުންނަ ގޮތަށް ވިސްނާ ކަމަށް ވަންޏާ ހަމަ ވަރަށް ގިނަ ބޮޑެތި ސްކޫލްތަކުގަ ހަމަ ވަރަށް ނުރައްކާތެރި ހާލަތުގައި އެއްޗެހިތައް ރައްކާ ކުރެވިފަ ހެރީ. އަޅުގަނޑު ކުރިންވެސް މައުލޫމާތު ލިބުނު ހަމަ މާލޭގަ ހަމަ ބޮޑު ސްކޫލެއްގަ ކެމިކަލް ރައްކާކޮށްފަ ހުރި ކަބަޑުތައް ހަމަ އާދައިގެ ލަކުޑި ކަބަޑުތަކުގަ ޖަހާފަ ހުރި އެސްއެސް އިސްކުރުތަކުގަ ހުރި ދަބަރު ޖަހާފައި. ހަމަ އެހާ ދުވަސް ވަންދެން އޭޗި އެތާ ރައްކާ ކުރެވިފަ ހުރުމާއެކީ އޭގެ ރޭޑިއޭޝަން ބޭރުވެގެން އެތާ އެ ރައްކާކޮށްފަ ހުރި ކަބަޑުތަކަށް އެހާ ބޮޑެތި ގެއްލުންތަކެއް ލިބޭއިރު އަދި އެތަނަށް ވަންނަ ކުދިންނާ ޓީޗަރުންގެ ރައްކާތެރިކަމާ މެދު ކޮބާތޯ؟ އަޅުގަނޑުމެން ހަމަ ދާދި އިހަކަށްދުވަހު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނީ ހަމަ މާލޭގެ ބޮޑު ސްކޫލެއްގެ އެކްސްޕެރިމެންޓެއް ހަދަމުން ދަނިކޮށް ޓެސްޓް ޓިއުބެއް ޓީޗަރެއްގެ އަތަށް ގޮވި. ގޮވައިގެން އޭނަ ވަގުތުން، ޓީޗަރު ވަގުތުން ހޮސްޕިޓަލަށް ގެންދަން ޖެހުނު ވާހަކަ. އެހެންވީމަ ރާއްޖޭގެ ބޮޑެތި ސްކޫލްތަކުގަ ހަމަ ނުރައްކާތެރި ކެމިކަލްތައް ރައްކާ ކުރެވިފަ ހުރީކީ ހަގީގަތުގަ އެ ތަކެތި ރައްކާ ކުރެވެން ޖެހޭ ފަދަ ގޮތަކަށް ނޫނޭ. އެހެންވީމަ ބޮޑު ކަމެއް، ބޮޑު ކާރިސާއެއް ހަގީގަތުގަ ދިމާވެގެން ދާނީކީ ބުނެފައެއް ނޫން. ހަމަ ކުއްލިއަކަށް ދިމާވާ ބޮޑު ކާރިސާއެއްގެ ސަބަބުން ހަމަ އެތައް ކުދިބަޔަކަށް އަދި އެތައް ޓީޗަރުންނަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ހަމަ ކުރިމަތި ވެދާނެ. އެހެންވީމަ މިކަމާ މެދު ހަމަ ސަރުކާރުން އަދި އެކަމާ ބެހޭ ފަރާތްތަކުން ވަރަށް އަވަސް ފިޔަވަޅުތަކެއް ހަގީގަތުގަ އަޅަން އެބަ ޖެހޭ. ހަމަ ރާއްޖޭގެ ބޮޑެތި ސްކޫލްތަކުގަ ލެބޯޓްރީތައް ހުރީ ހަމަ ވަރަށް ނާޒުކު ހާލަތެއްގަ. ދެން އަޝްރަފް އެ ވިދާޅުވިހެން އަޅުގަނޑުމެން އިންކްލޫސިވް އެޑިއުކޭޝަން، މި ވަށާޖެހޭ ތައުލީމެއް ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގަ ހަގީގަތުގަ އެކަށީގެންވާ ފެންވަރެއްގަ ދެވޭ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުފެދިގެން މިއުޅޭ ގޭންގް މާރާމާރީއާ މިހެން ގޮސް މި ގަވާއިދާ ޚިލާފު، ގާނޫނާ ޚިލާފު އެތައް ކަންތައްތަކެއް ހަގީގަތުގަ ވަރަށް ބޮޑުތަން މަދުވެގެންދާނެ. އެކަމުގެ ސަބަބުން ދެން ޓީޗަރުންނަށް އޮންނަ ނުރައްކާ ވެސް ހަގީގަތުގަ ވަރަށް ބޮޑުތަން ކުޑަވެގެންދާނެ. އެހެންވީމަ ފުރަތަމަ ކަމަކީ ތައުލީމީ ދާއިރާގަ ދެވޭ ތައުލީމަކީ ފެންވަރު ރަނގަޅު ތައުލީމަކަށް ހެދުން. އިންކްލޫސިވް އެޑިއުކޭޝަނަކަށް ހެދުން. އޭގެ ސަބަބުން ދެން ނިކުންނަ ނަތީޖާއިން ދެން ޓީޗަރުންނަށް ރައްކާތެރިކަމާ ހިމާޔަތް ވެސް ހަގީގަތުގަ ވަރަށް ބޮޑުތަނުން ލިބިގެންދާނެ. އެހެންވީމަ ދެން ރާޒީ ފާހަގަކުރެއްވިހެން ހަމަ ގިނަ ސްކޫލްތައް، ރާއްޖޭގެ ހަމަ ގިނަ ސްކޫލްތަކަކީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް އޯޕަން ކޮށް ހުރި ތަންތަން. އެހެންވީމަ މިހާރު މުޖުތަމަޢުގެ ތެރޭގަ ވަރަށް ނުރަނގަޅު އާދަތަކެއް، ގޭންގް މާރާމާރީ އެއްޗެހި އިތުރުވަމުންދާ ދަނޑިވަޅެއްގަ ސްކޫލްތައް އެފަދަ ގޮތަކަށް ހުރުން ވެސް އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު ޕޮއިންޓަކަށް ވާންވީ މިހާރުއްސުރެން ފެށިގެން ވެސް ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ނިޒާމަކީ އިންކްލޫސިވް އެޑިއުކޭޝަނެއް ދެވޭ، ރަނގަޅު ފެންވަރުގެ އިންކްލޫސިވް އެޑިއުކޭޝަނެއް ދެވޭ، ރަނގަޅު ތަޢުލީމެއް ފޯރުކޮށްދެވޭ ތަނަކަށް ހެދުން. ހިސާބުން ދެން އެ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. މި ކުރިން ފާހަގަކުރެއްވި އެއް ނުކުތާ އެހެން ނޫންތޯ؟ މި ތަޢުލީމީ ނިޒާމާ ދުރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ސާނަވީ އަދި މަތީ ސާނަވީ ތަޢުލީމް ހާސިލްކޮށް ނިންމާ ކުދިން ދާ ވާހަކަ. މި ރާއްޖޭގެ ތަޢުލީމީ ދާއިރާގެ ހަރަކާތްތެރިވާ ފަރާތްތަކެއްގެ ހައިސިއްޔަތުން ތިބޭފުޅުން ވަރަށް ބޮޑަށް ވިސްނަވާނެ މި ދާއިރާގެ ކުރިމަގާ މެދުގަ. އިނގޭތޯ؟ ރާއްޖޭގެ ތަޢުލީމީ ދާއިރާގެ މުސްތަޤްބަލާ މެދުގަ ވަރަށް ބޮޑަށް ވިސްނަވާނެ، ވަރަށް ބޮޑަށް ފިކުރު ކުރައްވާނެ. ކިހިނެއްތޯ ރާއްޖޭގެ ތަޢުލީމީ ދާއިރާގެ ކުރިމަގު ފެންނަނީ އަޅުގަނޑުމެންނަށް މިހާރު ތި އިޝާރާތް ކުރެއްވި ނުކުތާތަކަށް ރިޢާޔަތް ކުރާއިރު؟ މީގެ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް މިއަދުގެ ހާލަތަށް ބަލާއިރު، މީގެ 5 ވަރަކަށް އަހަރު ފަހަތަށް ޖެހިލާފަ ދެން މިއަދުގެ ހާލަތަށް ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް ސިފަވެގެން ދާނެ ކުރިއަށް އޮތީ ކިހިނެއްކަން. މީގެ ކުރިން އަޅުގަނޑުމެން ބަލާއިރު، އަޅުގަނޑުމެން ރާއްޖޭން ބޭރުން ގެނެވޭ ޓީޗަރުން، ދިވެހި ނަސްލުގެ ޓީޗަރުން އަދި ބައިތިއްބާ މި ގެންނަނީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު. މީގެ 5 ވަރަކަށް އަހަރު ކުރިން ގެނެސް ހުރި ޓީޗަރުންނަކީ ހަމަ ފުދޭވަރަކަށް ކޮލިޓީ ރަނގަޅު ޓީޗަރުން، ހަމަ ވަރަށް ރަނގަޅު ޓީޗަރުން އެބަ ތިއްބެ. އެހެނަސް މިއަދުގެ ހާލަތަށް ބަލާއިރު، ބޭރުން ވެސް ޓީޗަރުން ނުލިބިގެން އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިގެން ދިޔައީ ޑްރައިވަރުން އެބަތިބި ޓީޗަރުން ގޮތުގަ ގެނެސް ރާއްޖޭގެ ސްކޫލްތަކަށް ކުލާސްރޫމްތަކަށް ކިޔަވަދޭން ފޮނުވާ. މި ޓީޗަރެއް ފާހެއް ނެތް ޑްރައިވަރުން. ހަމަ އެއާއެކު އެބަތިބި މި އިނގްލިޝް މީޑިއަމަށް މި ކިޔަވަދެނީ. ކިޔަވަދޭއިރު އިނގިރޭސި ބަހުން ރަނގަޅަށް ވާހަކަ ދައްކަން ނޭނގެ. ޓީޗަރުން ގޮތުގަ އެބަތިބި ގެނެސް ސްކޫލްތަކަށް ފޮނުވާ. އެއް ސްކޫލުން ކަމުނުގޮސްގެން ފޮނުވާލީމަ އަނެއް ސްކޫލު. އެއް ސްކޫލުން މައްސަލަ ޖެހިގެން ފޮނުވާލީމަ ދެން އަނެއް ސްކޫލު. އެހެންވީމަ މި މިއަދުގެ ހާލަތަކީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާ މިއަދުގެ މި ހާލަތަށް ބަލާފަ ދެން ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ޑޮމެސްޓިކް ސާވެންޓުންގެ ނަމުގަ ގެނެސް ވެސް އެންމެ ފަހުން ސްކޫލްތައް ކުލާސްރޫމްތަކަށް ނުފޮނުވާނެ އަޅުގަނޑުމެންނަށް ނުދެންނެވޭ ފުރުސަތެއް. މިއަދު އަޅުގަނޑު މި ފެންނަނީ ޑްރައިވަރުންނާ މި ސިލަބަސް އެއްވެސް ވަރަކަށް ނޭނގޭ މީހުންނާ، ކުދިންނާ މުއާމަލާތު ކުރަން ނޭނގޭ މީހުންނާ ގެނެސް ކުލާސްރޫމްތަކަށް ޓީޗަރުން ގޮތުގަ ބައިތިއްބާ މި ތިބީ. އެހެންވީމަ މި ހާލަތަށް މިއަދުގެ ދިޔައިރު ދެން އަޅުގަނޑުމެން ތަސައްވަރު ކުރަންވީ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން ސްކޫލުގަ ތޯ މި ފޮނުވެނީ ސުވާލު އުފެދޭ ހިސާބަށް މި ސްކޫލުގެ ނަމުގަ ހުންނަ ތަނަކަށް ފޮނުވީމަ މި ފޮނުވެނީ. އެ ހިސާބަށް ކަންތައް ހިނގާދާނެ ކަމުގެ ކުލަވަރުތައް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. މި އަޝްރަފް ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ މި ކުދިންގެ ހިތުގަ އިނގޭތޯ މި އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި ސާނަވީ މަތީ ސާނަވީ ފުރިހަމަކޮށް ނިންމާ ދަރިވަރުން ތެރެއިން ގިނަ ކުދިންތަކެއް ގެ ހިތުގަ އެ ދާއިރާއަށް އޮތް ޝައުގުވެރިކަން ނެތިގެން ދާއިރުގަ، އަދި ހަމައެހެންމެ މި ތިބޭފުޅުން ކުރިން ފާހަގަކުރެއްވި ގޮތަށް މިހާރުވެސް ދާއިރާގެ ހަރަކާތްތެރިވާ ވަރަށް ގިނަ ފަރާތްތަކެއް ދާއިރާ ދޫކުރައްވާ އެހެނިހެން އިންޑަސްޓްރީތަކަށް އެހެން ނޫންތޯ ވަޑައިގަންނަވާއިރުގަ އަޅުމެންގެ ތަޢުލީމީ ދާއިރާގެ ކުރިމަގު ކިހިނެއްތޯ ފެންނަނީ؟ މީ ކިހާ ބޮޑު ގޮންޖެހުމެއްގެ ތެރެއަށްތޯ މި ދެވެނީ؟ ދެން އަޅުގަނޑުމެންނަކަށް ދެން މިއަށްވުރެ މި ހިތި ދުވަހެއް ނާންނާނެ އިނގޭތޯ. ހަގީގަތަކީ އަޅުގަނޑުމެންގެ މި ތަޢުލީމީ ދާއިރާ މި ގޮސް ހަމަ ކްރޭޝް ވާން މިދަނީ އިނގޭތޯ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ހަމަ ކަނޑައެޅިގެން އެނގޭ މި ފެށޭ 2015 ވަނަ އަހަރު މި ދާއިރާގެ ހަމަ ވަރުގަދަ ރަނގަޅު ބޭފުޅުން މި ދާއިރާ ދޫކުރާ ވަޑައިގަންނަވާނެ. ދިވެހިރާއްޖޭގެ ބައެއް ސްކޫލްތައް ހުއްޓޭނެ އިނގޭތޯ. މި ހާލަތުގަ މިއޮތީ. މި އެހެންވީމަ، ވަރަށް ބަނަ ދުވަސްވަރެއް ހަމަ ކުރިއަށް އޮތީ އިނގޭތޯ. އެއީ، މި ދާއިރާއަށް ދެވޭ ސަމާލުކަން ކުޑަވެ، މި ކުރެވޭ ހޭދަ މި މަދުވެ، ކުޑަވެ، މިކަންކަން މިހެން ދާކަމަށް ވަންޏަކާ، އެއްވެސް ދާއިރާއެއް ރަނގަޅެއް ނުކުރެވޭނެ. ދެއްތޯ؟ ރަނގަޅު ކުރަން މަސައްކަތްތަކެއް ނުކުރެވޭ ކަމަށް ވަންޏަކާ، ވާހަކަތަކެއް ދެކެވިދާނެ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވާހަކަ އަޑުއިވޭ އިނގޭތޯ. ވަރަށް ކުރިން ފެށިގެން ވަރަށް ގިނަ ވާހަކަ އަޑުއިވޭ. އެހެންވެސް އެއިން އެއްވެސް ވާހަކަޔަކީ ހަގީގަތަކަށް ވެގެނެއް އައިއްސައެއް ނެތް. އެހެން ނޫންތޯ؟ ހަގީގަތަކީ މި ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމު ހިފަހައްޓައިގެން މިތިބެނީ ހަމަ ޓީޗަރުން ކޮނޑުމަތި. އިނގޭތޯ؟ އެހެންވީމަ، އެ މީހުން ފޫހިވެ މި ދާއިރާ ދޫކޮށް ދާން ފެށީމަކާ މި ދާއިރާ ނުހިފެހެއްޓޭނެ، ހަމަ ބޮލަށް ވެއްޓޭ. އެ ހިސާބުގަ މި އޮތީ އިނގޭތޯ، ހަމަ ވެއްޓޭނެ މި ދާއިރާ. ސާން ވިސްނުން ކިހިނެއްތޯ؟ މި އަޅުގަނޑު ވިސްނުމުގަ މި ދިވެހިރާއްޖެ ވިޔަސް އަދި އެހެން ވެސް ތަނެއްގެ ވިޔަސް އެޑިއުކޭޝަން އިންސްޓިޓިއުޓެއް މެނޭޖް ކުރުމަކީ ނުވަތަ ހިންގުމަކީ ވަރަށް ޓެކްނިކަލް ކަމެއް. ވަރަށް ގިނަ ދުވަހުން ތަމްރީނު ލިބިގެން ނޫނިއްޔާމު ޓީޗަރަކަށް ހަގީގަތުގަ ގިނަ މި ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ އެޑިއުކޭޝަން އިންސްޓިޓިއުޓެއް މެނޭޖް ކުރާ ހިސާބަށް ދާނީ ޓީޗިން ދާއިރާގަވެސް އެތައް ދުވަހަކު މަސައްކަތް ކުރެވިގެން. އެހެންވީމަ ޓީޗިން ދާއިރާގަ އެތައް ދުވަހަކު މަސައްކަތް ކޮށްފަ އެތައް ބައިވަރު ހަރަދެއް ކޮށްގެން ރާއްޖޭން ބޭރަށް ނޫނީ އެހެނިހެން ޔުނިވަރސިޓީއަކަށް ގޮސްގެން ވެސް އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް ހަދައިގެން އައިސް ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގަ މެނޭޖް ކުރަން މަސައްކަތް ކުރައްވާ ޓީޗަރުންނަށް އެކަށީގެންވާ އާމްދަނީއެއް ލިބޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދިވެހި ސަރުކާރުން ވެސް ހަގީގަތުގަ ވަރަށް ބޮޑު ހޭދައެއް ކުރައްވައިގެން ވަރަށް ބައިވަރު ޕްރިންސިޕަލުން އެބަ ތިއްބެވި ތަމްރީނު ކުރައްވާފަ. އެ ބޭބޭފުޅުން މިހާރު ރާއްޖޭގެ އެކި އެކި ސްކޫލްތަކުގަ މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. އޭގެ ތެރެއިން ވަރަށް ގިނަ ޕްރިންސިޕަލުންނާ އަޅުގަނޑުމެންނާ ބައްދަލުވެއްޖެ. އޭގެ ތެރެއިން ގާތްގަނޑަކަށް 50%އަށް ވުރެ ގިނަ ޕްރިންސިޕަލުން ވިދާޅުވަނީ މި ދާއިރާގެ މި އާމްދަނީ، މި ލިބޭ އާމްދަނީއަށް ރަނގަޅު ބަދަލެއް، ހެޔޮ ބަދަލެއް ނާންނަ ކަމަށް ވަންޏާ މި އަންނަ އަހަރު ތިމަންނަމެން މި ދާއިރާ ދޫކޮށްފަ ދާނަމޭ. އެހެންވީމަ މިހާރު ވެސް ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގެ ތެރެއިން ގާތްގަނޑަކަށް 60% ސްކޫލްތަކަކީ ތަމްރީން ލިބިފަ ތިބި ހެޑްމާސްޓަރުން ނޫނީ ޕްރިންސިޕަލުން މަސައްކަތް ކުރައްވާ ތަންތަނެއް ނޫން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މިހާރު އަދި މަސައްކަތް ކުރައްވަން ތިއްބެވި، ތަމްރީން ލިބިވަޑައިގެން ތިއްބެވި ބޭބޭފުޅުން މި ދާއިރާ ދޫކުރައްވާ ވަޑައިގަތީމަ ދެން ކޮންތާކުންތޯ އަޅުގަނޑުމެން އެ ބޭބޭފުޅުން އުފައްދަނީ؟ ޕްރިންސިޕަލަކު އުފައްދަން މަދުވެގެން އެންމެ އިފެކްޓިވްކޮށް އެންމެ ރަނގަޅަށް އެކަން ކުރަން މަދުވެގެން އެބަ ބޭނުމޭ 3 އަހަރު. ދެން ކުރިއަށް އޮތް 3 އަހަރު ދޭތެރޭގަ މިހާރު އަދި ސަރުކާރަށް މަސައްކަތްކޮށްގެން ދިވެހިރާއްޖޭގެ ސްކޫލްތަކަށް ބޭނުންވާ ޕްރިންސިޕަލުން ކިހިނެއްތޯ އަޅުގަނޑުމެން އުފައްދާނީ؟ އެހެންވީމަ މި އަންނަ އަހަރު ދިވެހިރާއްޖޭގެ ސްކޫލްތަކަށް މިހާރު މަސައްކަތް ކުރައްވާ ލޯކަލް ޕްރިންސިޕަލުންގެ ތެރެއިން 50%ަށް ވުރެ ގިނަ ޕްރިންސިޕަލުން މި ދާއިރާ ދޫކޮށް ވަޑައިގަތީމަ ދިވެހިރާއްޖޭގެ މި ތައުލީމީ ދާއިރާ ދޭތެރޭގަ ދެން އިތުރަކަށް ދެން ސުވާލު ކުރާނެ ކަމެއް ނެތް ކަންނޭނގެ. ދިވެހިރާއްޖޭގެ އަޝްރަފް ވިދާޅުވިހެން ހަމަ ކްރޭޝް ވާން މިދަނީ. ހަމަ ވެއްޓި ތަޅާގެން ދާން މިދަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ހަމަ އެއީ އަދި ހަމައެކަނި ޕްރިންސިޕަލުންގެ ވާހަކަ. ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގަ މަސައްކަތް ކުރައްވާ އެތައް ބައިވަރު ޓީޗަރުންނެއް މިހާރު ނިންމައިގެން ތިއްބެވީ. އަނެއް މި އަޅުގަނޑުމެންގެ އާމްދަނީ، އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއަށް ރަނގަޅު ހެޔޮ ބަދަލެއް ނާންނަ ކަމަށް ވަންޏާ މި އަންނަ އަހަރު ފެށިގެން މި ދާއިރާ ދޫކޮށްދާ. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ ދެން އަޅުގަނޑުމެންނަށް މި އަހަރު ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޚަބަރުތަކުން އަޑުއިވިގެން ދިޔަ ދިވެހިރާއްޖޭގެ ބައިވަރު މި ދެތިން ހަތަރު ސްކޫލެއް ޓީޗަރުން ނުލިބިގެން ބެލެނިވެރިން ހިތްހަމަނުޖެހިގެން ސްކޫލްތައް ބަންދުކުރި ވާހަކައެއް. ދެން އަޅުގަނޑު ހިތަށް އަރާ އަންނަ އަހަރު އެގޮތަށް ކިތައް ސްކޫލް ބަންދުވެގެން ދާނެ ބާވައޭ. އެހެންވީމަ އަދިވެސް ހަމަ ދިވެހިރާއްޖޭގެ މިހާރުވެސް ތިބޭފުޅުން ބައްލަވާ ދިވެހިރާއްޖޭގަ މީސްކޮޅު މަދު ބައެއް މަކްތަބްތައް، ބައެއް ސްކޫލްތައް، ބައެއް ސްކޫލް މަދަރުސާތަކުގަ އިސްލާމް ކިޔަވާ ދެއްވާނެ ޓީޗަރަކު ނެތިގެން ރަށު ކަތީބު ނޫނީ ކައުންސިލަރު ވަޑައިގެން އިސްލާމް ކިޔަވާ ދެއްވާ ސްކޫލްތައް ވެސް މަދެއް ނުވާނެ. މިހާރުވެސް އިނގޭތޯ؟ އެއީ ދެން މި ލިބޭ އާމްދަނީއާ ނުބައްދަލު މަސައްކަތެއް ކުރާކަށް އެއްވެސް ބޭފުޅަކު އަމިއްލަ ރަށް ދޫކޮށް އެހެން ރަށަކަށް ވަޑައެއް ނުގަންނަވާނެ ދެއްތޯ؟ އެހެންވީމަ މިކަހަލަ ހާލަތުގަ ދިވެހިރާއްޖޭގެ ތައުލީމީ ނިޒާމް މިއޮތީ. މި ހަމަ ކުދިކުދި ރަށްރަށުގަ، އެ ރަށްރަށުގަ އެ ވިދާޅުވާ ގޮތަށް މަސައްކަތް ކުރައްވާނެ ޓީޗަރުން ނުލިބިގެން، ރާޒީ ވިދާޅުވާ ފަދަ ބޭބޭފުޅުން ރާއްޖޭން ބޭރުން ގެންނަވައިގެން އެބަ ކިޔަވާ ދެއްވަމުން ގެންދަވަން. އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ތަޖުރިބާ ކުރެވިފަ ހުރި މާހައުލު. އަޅުގަނޑުމެން ދާދި މިދާކަށް ދުވަހު އަތޮޅު ތެރޭގެ ރަށަކަށް ވަޑައި އަޅު ދިޔައިން އަނެއް ސްކޫލްގެ ގްރޭޑް 10ގެ ކުދިންނަށް ސެޝަންތަކެއް ނަގާދޭން ވެގެން. އެރަށުގެ އޭރު މަސައްކަތް ކުރަމުން ހުންނެވި ބިދޭސީ އެކައުންޓް ޓީޗަރަށް އެކައުންޓް ކިޔަވާދޭން ނޭނގޭ ވާހަކަ ސްކޫލްގެ ފަރާތުން ބެލެނިވެރިން ޝަކުވާ ކުރަމުން ފެށީމަ ހަގީގަތް ބައްލަވާލިއިރު އޭނައަކީ މާ އިންޑިއާގަ ކޮންމެސް ރެސްޓޯރެންޓަކަށް ކައްކާއެއް ގޮތަކަށް މަސައްކަތް ކުރަމުން ގެންދެވި ބޭފުޅެއް. މިކަހަލަ ހާލަތުގަ ދިވެހިރާއްޖޭގެ މި އެޑިއުކޭޝަން ސެކްޓާގަ ހަމަ ޓީޗަރުން ރެކްރޫޓް ކުރުމުގެ މައްސަލަ މިހިރީ ވެސް. އެހެންވީމަ މި އަންނަ އަހަރާ ހަމަޔަށް އެޓްލީސްޓް 2015 ވަނަ އަހަރު ފެށެން ވާއިރަށް ހަމަ ކުއްލި ރަނގަޅު ބަދަލުތަކެއް މި ދާއިރާއަށް ހަގީގަތުގަ ނައިސްފިކަމުގަ ވަންޏާ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭނެ. ދެން އަޅުގަނޑު ހަގީގަތުގަ ފާހަގަކޮށްލަން ބޭނުން އެންމެ މުހިއްމު އެއް ޕޮއިންޓަކީ، ސިއްހީ ދާއިރާ އަދި ތައުލީމީ ދާއިރާ ފަދަ ދާއިރާތަކަކީ، އެ ދާއިރާތަކުގަ ހުރި މައްސަލަތައް ހައްލުކުރަން މާދަމާޔަށް މަޑުކުރެވޭ ވަރަށްވުރެ ނުރައްކާތެރި މައްސަލަތަކެކޭ. މިއަދު ތައުލީމީ ދާއިރާގަ ހުރި މައްސަލަތަކެއް ހައްލު ނުކުރެވުނީމާ ޖީލެއް ދެއްތޯ އެ ހަލާކުވަނީ. އަޅުގަނޑުމެން އަންނަ އަހަރު އާ ކަރިކިއުލަމް ތަންފީޒު ކުރަމުން ކުރާ އާ ކަރިކިއުލަމްއާ ގުޅޭ ގޮތުން ގެންނަން ޖެހޭ ސްކޫލްތަކުގެ އިންފްރާސްޓްރަކްޗަރއަށާ އަދި ހިއުމަން ރިސޯސްއަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ މިހެން ގޮސް ޓީޗަރުން ތަމްރީނު ކުރުމަށް ކުރަން ޖެހޭ ކަންކަން ރަނގަޅަށް ނުކުރެވޭ އެކަން ފެށީމާ، މިއަދު ގްރޭޑް 3ގަ ތިބި ކުދިންނަށް ނުވަތަ ގްރޭޑް 2ގަ ތިބި ކުދިންގެ ތައުލީމީ ހަޔާތް އެއް އަހަރު ނުވަތަ މި ރިސްކެއްގެ ތެރެއަށް އެއްލާލަން އަޅުގަނޑުމެން ބެލެނިވެރިން މިތިބީ ތައްޔާރުވެގެން. އަޅުގަނޑުމެން ޓީޗަރުން ވެސް މިހާރު މިދަނީ އެގޮތަށް ތައްޔާރުވަމުން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އޭގެ ސަބަބުން އެ ކުދިންގެ ތައުލީމީ ހަޔާތަށް ލިބޭނެ ގެއްލުމަކީ ކޮބާބާއޭ؟ އޭގެ ސަބަބުން އެކުދިންގެ ތައުލީމީ ހަޔާތް ކުރިމަގު ބައްޓަންވެގެން ދާނީ ކޮންކަހަލަ ގޮތަކަށް ބާއޭ؟ މި އަޅުގަނޑުމެން ކުރަން ޖެހޭ ސުވާލު. އަޅުގަނޑުމެން ނޫސްވެރިންގެ ހައިސިއްޔަތުން ވެސް މިކަހަލަ ކަންތައް، މިކަހަލަ ވާހަކަތައް އެބަ ދައްކަން ޖެހޭ. މި ވަރަށް ބޮޑަށް ޕަބްލިކް އެވެއާ ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު ސުވާލު އުފެދޭ، މި ޔުނެސްކޯ ފަދަ ބޮޑު ބައިނަލްއަގްވާމީ އިދާރާޔަކުން ޓީޗަރުންގެ ދުވަހާ ގުޅޭ ގޮތުން މިހާ ބޮޑު ޝިއާރެއް ނެރުއްވާ، މިހާ ބޮޑު ރިޕޯޓެއް ނެރުއްވިއިރު، މި ރިޕޯޓާ ބެހޭ ގޮތުން ނޫހެއްގަ ތަފްސީލުކޮށް، ބެލެނިވެރިންނަށް މައުލޫމާތު ލިބޭނޭ ފަދަ ގޮތަށް ލިޔެލާފަ އޮތީތީ އަޅުގަނޑެއް ނުދެކެން. އެކަމަކު މީ މުޅި ދުނިޔޭގެ މުސްތަގްބަލް ބިނާ ކުރާނެ އިންޑަސްޓްރީ، ތައުލީމީ ދާއިރާއަކީ. މުޅި ދުނިޔޭގަ މި ކަންކަން ބިނާވެގެން ދާނީ ތައުލީމީ ދާއިރާގަ ކަންކަން ބިނާވެގެން ދާ ގޮތެއްގެ މައްޗަށް ބިނާވެ. އެހެންވީމަ އެ ވާހަކަ މި ޔުނެސްކޯއިން ވެސް ފާހަގަ ކުރައްވާފަ އޮތީ. އާ ތަރައްގީގެ ލަނޑުދަނޑިތަކެއް އެކުލަވާލާނެ، އާ ތަރައްގީގެ ޕޮލިސީތަކެއް އެކުލަވާލާނެ. އެކަމަކު، ޓީޗަރުންނަކީ އެންމެ އިސްކަން ދޭ ބައެއްގެ ގޮތުގަ ބައިތިއްބައިގެން ނޫނިއްޔާ، އެ ލަނޑުދަނޑިތަކެއް ހާސިލެއް ނުވާނެ. މި ޔުނެސްކޯއިން ބުނާ ވާހަކަތައް މި އަޅުގަނޑުމެން ބުނާ ވާހަކައެއް ނޫން. ދިރާސާތަކުން ފެންނަން އެ އޮންނަނީ، ތައުލީމީ ދާއިރާއަށް ޚަރަދުކުރާ ކޮންމެ 1 ޑޮލަރެއްގެ ސަބަބުން މުސްތަގުބަލުގަ 7 ޑޮލަރު ސަލާމަތް ކުރެވިގެން އެބަދޭ. މީ އަޅުގަނޑުމެން ބުނާ ވާހަކައެއް ނޫނޭ. މީ ދިރާސާތަކުން ފެންނަން ހުރި ހަގީގަތްތަކެއް. މިސާލަކަށް އަޅުގަނޑުމެން އިންކްލޫސިވް އެޑިއުކޭޝަނެއް ރަނގަޅަށް ދޭކަމުގަ ވާނަމަ، ހެލްތް ސެކްޓާގަ މި ދިވެހި ރައްޔިތުން ސިއްހީ ދާއިރާއިން ހޭލުންތެރި ކުރުވުމަށް ޚަރަދު ކުރަންޖެހޭ ބަޖެޓު ކިތައް ތަނުން ކުޑަވެގެން ދާނެތޯ؟ ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އިންކްލޫސިވް އެޑިއުކޭޝަން ދެވޭ ކަމުގަ ވާނަމަ، ވައިޑީޕީ ޕްރޮގްރާމްތަކާ ސްކޫލްތަކުގަ ތި ހިންގާ ސްޕޯޓްސް ކުދިންނަށް މި ކުޅިވަރުގެ ތަމްރީނުތައް ދިނުމުގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ކިތައް ތަނެއް އެ ބަޖެޓުތަކުން ސަލާމަތް ކުރެވިގެން ދާނެތޯ؟ އަދި ހަމަ އެހެންމެ މި ޕޮލިހުން ދިވެހިރާއްޖޭގެ ސަލާމަތީ ކަންތައްތައް ބެލެހެއްޓުމަށް ފަރާތްތަކުން އެ ކުރައްވާ ޚަރަދު، އެ ކުރައްވާ އިންވެސްޓްމަންޓްތައް ކިތައް ތަނުން ކުޑަވެގެން ދާނެތޯ؟ އެހެންވީމަ މީ ހަމަ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލީމަވެސް މީގެ މި ދިރާސާތަކަކީ ހަމަ ހަގީގަތްތަކެއް އެކުލެވިގެން ވާ ދިރާސާތަކެއް ކަން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހަގީގަތްތަކެއް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާ ހަމަ ކުރިމަގު އޮތީ ވަރަށް ވަރަށް ބަނަކޮށް މިއަށް ކުއްލިއަކަށް ވަރަށް އަވަސް އިސްލާހުތަކެއް ގެނެސްގެން ނޫނިއްޔާ މި ސަލާމަތް ކުރެވޭ ކަހަލަ ހާލަތެއްގައެއް ނޫނޭ މިއޮތީކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިންބޭފުޅުންވެސް މިރޭގެ ޕްރޮގްރާމް ވަޑައިގަންނަވަން ތި ހޭދަކުރެއްވި ވަގުތުކޮޅު. އަދި މިހާ ހިސާބުން މިރޭގެ ވީބީ ފަސްމަންޒަރު ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.